แล้วเนาะ ศรัทธาญาติโยม มาปะกั๋นช่วงตี้สองสุดท้าย หลังจากตี้ฟังข่าวจากกรมประชาสัมพันธ์ไป แล้วก็ฟังสวดธรรมจักกัปปวัตตนสูตรเนาะ จบลงไป เหลือแถม 30 นาที ตุ๊ลุงก็จะอู้ไปอู้มาเนาะ คนละครึ่งก็แล้วกั๋น ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามค่ำเน่อ ซึ่งบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน นะ จัดรายก๋านอยู่ตี้บุญห้องส่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ถือว่ามาครั้งแรกเนาะ รอบสอง หลังจากห่างเหินกั๋นไปหลายเสาร์ ก็เนื่องจากว่าตางสุขภาพพ่องอีกอะเนาะ ติดงานตี้หั้นตี้นี่พ่อง จะว่าบ่สบายก็ยังไปอยู่นะ ไปไหนก็ไปจ้วยงานครูบาอาจ๋ารย์ ฮับงานไปแล้ว กู้งานเปิ้นเสีย ก็ไปวัดใต้วัดเหนือพ่องเอี้ยนะ ศรัทธาญาติโยมตังหลายนะ เปิ้นฮอม เปิ้นนั้น ถวายปัจจัยก็เอาไว้ออกก๋านเน็ตพ่อง ซ่อมคอมพ่องเอี้ยกะ แต่เจ๊านี่ก็ไปจ้วยงานตี้วัดต้นผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง เปิ้นก็สรงน้ำพระธาตุเดือนเก้าดับเหมือนกั๋นเน่อ ก็มีคณะศรัทธาเนาะ เปิ้นก็จะมาโฮมกิ๋นโฮมตาน มันได้ไปนะ แม่บุญศรีเขานะ แม่บุญศรีสร้างเล็งกับคณะศรัทธาคนเฒ่าคนแก่นอนวัด เปิ้นฮอมมาได้ 1,000 กับ 35 บาท เปิ้นว่าฮอมเตนวาสาวัดตุงโป่งเน่อตุ๊ลุง คณะศรัทธาวัดต้นผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง จังหวัดละปูนนะ ฮอมกั๋นว่ามาใส่ซองเดียวได้ เปิ้นเขียนตี้นี่ว่า 1,000 กับ 35 บาท นี่ แล้วก็แม่บุญศรีเขาก็ เปิ้นก็เอาผักไม้ไส้เคอไม้เกอเฮอดั่งฮอมกั๋นมาใช่ไหม ได้หลายคาบอยู่เน่อ เปิ้นฮู้ว่าตุ๊ลุงเป๋นกุ๊กเอ้ยกะ เลี้ยงพระน้อยตึงวันเนี่ยนะ ศรัทธา เณรมีอยู่เก้าต๋น ขะโยมโคงคนนึ่ง ตุ๊เจ้าสาม ตุ๊ลุงก็มาแหมกิ๋น ปอกิ๋นเนี่ย เอาโตเป๋นโตบ่ะ ไปแจกเป๋นโตพ่องก็แหมเสริมด้วยอะ ทำอาหารเสริมด้วยอะ มันปอศรัทธา อันอย่างกิ๋นได้นี่ละอ่อนเขาเนาะ ฉะนั้นก็มีผักไม้ไส้เคอตวย ขอบคุณนะแม่บุญศรีสร้างเล็ง ปี้น้องบ้านต้นผึ้งนะ แล้วพร้อมกั๋นนั้นก็ยังมีแหมนะ อันนี้แม่หยังนี่ แม่อำพร จิตตนังนะ จันตนัง ฮอมหล่อเตนแถมหนึ่งซอง แล้วก็ปอแสวง แม่แสงคำ ใหม่ใจ เปิ้นว่า รวมทำบุญกับพระมหาสมชาติ อันนี้เปิ้นอยู่ตาลุก อำเภอเวียงหนองหล่องนะ ก็ห้าแผ่นนี่โดยประมาณนะ อันนี้เขียนห้าแผ่น ก็ตึงเอามอบหมดอะ ตุ๊ลุงก็จะไปมอบของเปิ้นหมดอะนะ แล้วฮอมกั๋นเตะตุ๊ลุงมาแถมซองนึ่งเน่อ ปู้นน่ะเน่อ แม่บุญศรีวันพัดหน้าว่าเน่อ จะว่าทำหื้อฟังนะ เจ้าภาพก็หลายท่านอยู่ เปิ้นฮอมมาซองเดียวนะ อันนี้ก็เนี่ย ใผจะฮอมซองฮอมสังก็ดีนะ ฮอมตี้ต้านพระครูก็ได้ เฮาจะไปกิ๋นไปตานกั๋นปู้นในวันตี้ 15 เดือนหน้าเน่อ เกมเน่อ เกมโตเน่อ ปี้น้องลำปาง เวียงป่าเป้า ตางใดก็ดีนะ คืนสีขาวเฮาเนี่ย คืนสีขาวก็ต๋ามไปกิ๋นไปตานไปหล่อเตนตวยกั๋นเน่อ แป้นแว่นไหนก็ 20 บาท แป้นแว่นไหนก็ 20 บาท ก็คือมันจะใหญ่เนี่ย บอกหื้อมันดีนะ เปิ้นหล่อเป๋นเสมาธรรมจักร รูปธรรมจักรอะนะ เปิ้นก็จะหล่อหั้นนะ แล้วก็ไปตานปู้น หล่อวัดตุ่น วัดนั้นทุ่งโป่ง ไปตานตี้วัดพระบาทอุดมนะ วันตี้ 13 สิงหาเนาะ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงจะเล่านิทานน้ำเลิงก็ปอดีกับเวลาเนาะ พระเถระผู้อยากให้งูกัดตาย ดู พระเถระต๋นนึ่งเนาะ นึกอยากจะสึกว่า ใค่สึกหื้อแต๊เนาะ ครูบาก็เมื่อสึกแล้วเนาะ จึงกึ๊ดว่า เอ๊ะ ถ้าเฮาต๋ายเป๋นพระนี่ โอ้ มันจะได้นอนนกหัสดีลิงค์ ก็กึ๊ดนะเนาะ ก็จะเป๋นตี้ประเสริฐแต๊เนาะ เอ้ยนะ ก็เลยกึ๊ดอุบายเนี่ย ตี้จะทำหื้อตั๋วเองต๋ายเนี่ย อยู่มาหั้นวันนึ่ง พระภิกษุตังหลายเนาะ ตุ๊เจ้าตังหลายก็ไปยับงูเห่ามาได้ตั๋ว งูเห่ามาได้ตั๋วนึ่ง แล้วก็เอาไปขังไว้ แล้วก็กึ๊ดว่าจะเอาไปป่อยน่ะนะ เออ จะเอาไปป่อย แล้วก็เอาไว้ใส่ในหม้อไว้นะ ใส่ในหม้อ แล้วก็เอาผ้าตึ๊ดไว้ แล้วก็ต่อจากนั้นก็ถือเอาอันไปไว้นอกวัด เออ เอาไปไว้นอกวัด เปื้อว่าจะเอาไปทิ้งไปป่อย ตุ๊เจ้าตุ๊นนั้นก็เป๋นโอกาสอันดีนะ เฮาจะได้หื้องูขบเฮาต๋าย เฮาจะอาสาเอางูไปป่อยนี่มะ นี่ก่ะ ตุ๊เจ้าตุ๊นนั้นก็ฮับอาสาถือเอาหม้อนั้นออกจากประตู๋วัดไปแล้ว ไปเถิงหน้าวัดแล้วเนาะ ปู๊นประตู๋วัดแล้วก็นั่งลงในแตน ในตี้แห่งนึ่งอะนะ นั่งอยู่ตี้ฮ่มไม้แห่งนึ่ง เปิดปากหม้อขึ้นมานะ แล้วก็หย่อนมือลงไปว่ะ หย่อนมือลงไป โกนๆ นะ หื้องูมันขบอะ หื้องูมันขบมือไอ้ก่ะ เออ คือใค่ต๋ายอะเนาะ ใค่นอนนกหัสดีลิงก่ะ หย่อนมือลงไป งูก็บ่ขบอ่ะ งูตั๋วนั้นก็ โอ้ มันกู้น งูก็บ่ขบ ก็งับ จึงงัดปากไว้น่ะ นะ อ้าปาก อ้าปาก แล้วเอานิ้วลอนเข้าไปว่ะ งูตั๋วนั้นก็บ่ขบว่ะ เออ ก็เป๋นอัศจรรย์ใจ๋แต๊ๆ เข้าใจ๋ว่าจะบ่เป๋นงูมีปิ๊ษก้า เลยป่อยงูนั้นไปหื้อว่ะ เออ งูนี่มันถ้าเป๋นงูสิงยายนะ มันงูมีปิ๊ษ ป่อยมันไป แล้วก็กลับมาวัดน่ะ เล่าหื้อพระภิกษุตังหลายฟัง พระภิกษุตังหลายก็นั่งนิ่งอยู่ อยู่มาวันนึ่งเนาะ ก็มีช่างกาลบก หรือว่าช่างโกนผมนี่นะ ช่างโกนผมนี่ก็ไปไล่โกนหัวหื้อพระเณรเขาอีกอะ ช่างโกนผมนี่ก็วางมีด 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 เอาแล้ว ศรัทธาญาติโยม เป๋นว่าไฟฟ้ามันดับวูบอะ เออ ตุ๊ลุงก็ปวดตั๋วเหือดแตกเหือดแตนเนี่ย เออ บ่ได้จัดได้ก้า บ่ได้จัดได้ก้า ยื้อก็บ่จ่างอะ แต่กว่าคอมมันจะมาเนี่ย มันเก่าอย่าง มันเฒ่าอย่างเจ้ามันเนี่ยเนาะ ก็ปิ๊ดจัดมื่นปู้นนี่นะ มาก้อย 9 8 7 6 5 4 3 2 1 หื้อ เดี๋ยวนี้มาแล้วเนาะ ได้ยินแล้วนะลุงเนาะ เออ ไฟฟ้ามันดับแมบเลยนะ คอมมันก็ดับหมดอะนะ ตุ๊ลุงก็เปิดทำใหม่ เปิ้นรีสติไปจะหื้อน่ะ เปิ้นฮู้จัก เออ เล่านิทานปุ๊ดเบอะปุ๊ดเบอะ หลวงเอ้ย เถิงไหนแล้วหมู่นี่น่ะ งูเห่าว่างูสิงหมู่นี่ อ้าว อยู่หั้นวันนึ่งเน่อ ช่างกลบกนะ คือว่าช่างตัดผมไปไล่ขูดหัวพระเจ้า ตุ๊เจ้าพระนายเขาเอกอะ ไปไล่โกนผมพระ วางมีดขูด มีดขูดก็คือมีดโกนนะ ยองบอกว่ามีดขูด มีดขูดไม่เหรอ มีดขูด วางมีดโกนไว้ ณ ตี้แห่งนึ่งน่ะ ตุ๊เจ้าต๋นนี้ก็บ่ได้ใค่ต๋ายแต๊เน่อ ก็ไปถือเอามีดโกนนั้นไปว่ะ เอาไปเจอ แล้วก็เอาไปวางลงไว้ตี้ต้นไม้นะ ต้นไม้ต้นนึ่งนะ แล้วก็เอามีดโกนน่ะจ่อคอหอยอะ ใค่ต๋ายเหรอ ใค่ต๋ายกา เหรอ ใค่ต๋ายกา ลูกกูตั๋วเก่าโล ใผก็บ่ห้ามอะ ห้ามอะ ห้ามอะ ใผก็บ่ห้ามเนาะ เออ เอามีดโกนจ่อคอหอยตั๋วเก่ากา ของต๋น แล้วก็นึกเถิงศีลว่าหั้น ต๋อนนั้นคือนึกเถิงศีลตั้งแต่บวชมาว่า โอ้ เฮาก็ไปบอกหื้อเปิ้นว่าไปฆ่าตั๋วต๋ายน่ะมันเป๋นบาป บัดเดี๋ยวนี้เฮาจะฆ่าตั๋วเก่าเฮากานี่ ฮู้คิงมา มีสติขึ้นมานะ โอ้ ศีลธรรมกรรมฐาน ตั้งแต่เฮาบวชมาเนี่ย คือเถิงศีลของตั๋วเก่าตี้ได้บวชมาน่ะ เมื่อหันว่าศีลบริสุทธิ์ก็เกิดปีติแล้ว นี่ เกิดปีติ คุมปีติไว้ได้ เจริญวิปัสสนา ต่อไปก็ได้สำเร็จ แหม คือสำเร็จอยู่นะ เป๋นพระอรหันต์ แล้วก็กลับมาตี้วัด พระภิกษุตังหลายก็จึงถามว่า ท่านเอ๋ย ท่านไปไหนมาเดี๋ยวเนี้ย ฮะ เออ ท่านไปก็เล่าหื้อฟังนะ เดี๋ยวนี้เฮาเล่าหื้อฟัง เปิ้นเล่าหื้อฟังเรียบร้อย พระภิกษุตังหลายก็จึงไปกราบทูลพระพุทธเจ้า หื้อทรงทราบ พระพุทธเจ้าก็จึงตรัสว่า บัดนี้พระภิกษุองค์นี้ หรือว่าตุ๊เจ้าต๋นนี้ สิ้นอาสวะกิเลสหมดแล้ว ภิกษุตังหลายจึงทูลถามว่า ผู้สมบูรณ์ด้วยอุปนิสัยพระอรหันต์ เหตุใดจึงอยากจะสึกอะ อย่างคือปอจะสึกแล้วจะได้เป๋นอรหันต์ต๋ายอะนะ พระเจ้าตังหลายก็ ภิกขเว ดูราภิกขุตังหลายเนาะ เปิ้นมีความสลังสังกา ก็และเหตุใดงูต๋นนั้นมันยังบ่ขบมือเปิ้นนี่นะ พระพุทธเจ้าก็เลยตรัสว่า เออ ตี้เขาอยากสึกนั้นก็เพราะว่าครั้งศาสนาเนาะ พระเจ้ากัสสปะพุทธเจ้า โอ้ ครั้งก่อนโน้นเนาะ เขาได้บวชเป๋นตุ๊เจ้าเหมือนกั๋น เป๋นพระภิกษุเหมือนกั๋น ปอมีเปิ้นตุ๊เจ้าเหมือนกั๋น บอกว่าจะสึก เอ้ยว่า จะสึกก็นึกว่าอยากได้อัฐบริขาร บ่ใค่ได้บาตร ใค่ได้จีวร เปิ้นเนี่ยเนาะ ก่อนผ้ามาเข็มก็ยุยงหื้อสึกดิ๊กๆ สึกเต๊อะ สึกเต๊อะ เอ้ยกะ นะ หื้อเปิ้นสึกดิ๊กๆ เลยก็เลยได้ และก็ได้เจริญสมถะ สมถะธรรมอยู่จ๋นตลอดชีวิต แน่ ก็บ่ใจ้สึกนะ ในมาจาตินี้จึงอยากสึก แต่ก็บ่สำเร็จพระอรหันตา เพราะได้เจริญสมณธรรมไว้ งูต๋นนั้นในจาติก่อนก็คือเป๋นสามเณรว่ะ เกยอุปัฏฐากสาธุเจ้าต๋นนี้มาเลยบ่คบอะเนาะ โอ้ เปิ้นเป๋นป้อครูกั๋นลูก มันก็เลยบ่คบนะ งูต๋นนั้นก็เลยบ่คบเนาะ คือเปิ้นเกยฮับใจ๊ฮับซอยกั๋นมาก่อน ฉะนั้น เพราะฉะนั้นงูต๋นนั้นก็บ่กัดนะ ดังนี้เนาะ เรื่องนี้เปิ้นจึงหันว่าผู้ตี้เกยเกี่ยวข้องกั๋นมาในชาติใด เมื่อใดก็ต๋ามเนาะ ย่อมจะมีเยื่อใยไมตรีต่อกั๋นนะ ศรัทธาญาติโยม เยื่อใยไมตรีวาสนานี่มันสำคัญนะ เฮามีวาสนาต่อกั๋นเนี่ย ประมาณนะ โอ้ เดี๋ยวนะ เดี๋ยว ตุ๊ลุงได้ปิดเพลงนี่ เดี๋ยว โอ้ สุมาเน่อ สุมาเน่อ ตุ๊ลุงสำปิดมือถือนะ ปอตไปโทรกั๋นมาหลายคนนะพวกนี้ แล้วก็เปิ้นว่าเฮาถ้ามีเยื่อใยต่อกั๋น มีวาสนาต่อกั๋น จะทำหยังต่อก็ต๋ามเต๊อะนะ อย่างเฮาจะไปหล่อเตียนเนี่ย เฮามีวาสนาต่อกั๋นดู มีเยื่อใยไมตรีต่อกั๋น จะไปกั๋นจะหลายอะเนาะ บ่ได้ไปก็จะฮ้อมไปกั๋นเนาะ เพราะว่าส่วนบุญและบาปนั้น ถึงจะทำไว้นานเต้าใดก็ต๋าม เมื่อมันได้ช่วงเวลาใด ก็จะหื้อผลในช่วงเวลานั้น แน่ จบลงไป ศรัทธาญาติโยมตังหลาย เอาละ ศรัทธาตุ๊ลุงจะเปิดมือถือก่อนเนาะ โอ้ ศรัทธา ศรัทธาตี้ว่า มันนี่กะ มันนั้นไฟฟ้าดับวูบอะ เลยตกสปางค์ ตุ๊ลุงก็ว่า เอ๊ะ มันได้จัดได้ไงอะนะ เออ ขึ้นเสริมรายการขึ้นได้อยู่เนาะ วันนี้เป๋นวันเสาร์ ศรัทธาญาติโยม ต่อจากตุ๊ลุงนี่ก็ฟังอาจ๋ารย์ต้านพระครูปริยัติรัตนโชติ อาจ๋ารย์ต้านพระมหาเสาแก้วเนาะ เปิ้นก็จะมาเข้ารายก๋านนะ ธรรมะเพื่อชีวีนะ แล้ววันพูกเจ๊า 3 โมง 4 โมงก็ฟังอาจ๋ารย์พระครูวรธรรมนาถ วัด ปุ้นวัดอันหนองเหงเนาะ ต่อจากนั้นก็รายก๋านต่อๆ ไปก็จะมีกั๋นไปเนาะ ศรัทธาฟังกั๋นไปเต๊อะเนาะ แต่เจ๊านี้ก็มีหลวงพ่อกฤษ บ่ได้ บ่ได้ยินแล้วแหละ เปิ้นตัดสัญญาณไปละ ละ แม่เอ่ย วังมน วังเหนือเนี่ย แม่เอ่ยเนาะ ฟังอยู่ก่อ ปี้อ้ายป๋าจันเน่อ นี่ปี้อ้ายป๋าจันนี่เปิ้นฟังกู้ตุ๊นกู้องค์นะ ปี้อ้ายนะ แม่หล้านะ แม่หล้า แม่หางนะ แม่หล้า แม่หางนี่เปิ้นก็ฟังอยู่นะ เปิ้นกิ๋นยากำเจ็ดเม็ดก็ยัง อยู่ได้กับยา ลุงเอ้ย กิ๋นไปเต๊อะเนาะ ฮักษาสังขารไว้ดีๆ เนาะ จะไปหื้อมันได้เจ็บได้ไหม้นะ ขอหื้อระมัดระวัง เกี่ยวกับกิ๋น เรื่องกิ๋นบ่นะ เรื่องกิ๋นนี่ก็กำกิ๋นพ่อง จะไปสะโหละสะละหื้อ เอา ต่อไปเปิดสายแล้วนะลุงเน่อ 0899556506 อ้าว ใผจะโทรมาก็โทรมาเน่อ รอบสองก็มีสองสถานีนะ ตางฝ่าย อาดฝายหินนี่เปิ้นก็มีอันรายก๋านประจ๋ำเปิ้นเนาะ ช่วงตี้สอง อ้าว มาแล้ว เจริญปอน ยังบ่ได้กดว่าเจริญปอนเลย อ้าว เจริญปอน อ๋อ แม่น้อยตาโทกอะ อ๋อ แม่น้อยตาโทกเนาะ ก็ปอหื้อปอดี 80% ก้อยปิ๊กก้อยไป มันจะเต็มร้อยเหมือนก่อนนี่ มีอะเนาะ พลังก็ สาธุ ตึงมื้อตึงวันนี่นะ แปลว่าแก่กะ แม่โทก ปุ้นเน่อ วันตี้ 15 ไปปะกั๋นเน่อ อยู่ดีมี สาธุ สาธุ อันนี้ตาโทกด้วยแม่น้อยเนาะ เอาเข้ามาแถม เจริญปอน ไหว้สาเจ้าลุง แม่หยัง แม่สุชาดา สุชาดาเนาะ บ้านบุญเกิด อ๋อ บ้านบุญเกิด ลำปางจ้า โอ้ บ้านบุญเกิดนี่มันได้ยินเมินแล้วรู้น่ะเนาะ จ้า อยู่แต่บ่ได้โทรหาเจ้า สามบาท เออ ชัดเจนดีเนาะ แม่ว่าฟังบุญญาวาสกะ จ้า ชัดเจนดีจ้า โอ้ ดีกว่า แม่สุชาดา ขอบคุณแม่นักๆ เด้อ จ้า สาธุ 0899556506 เจริญปอน จ้า เจ้าตุ๊ลุง แม่หยัง อุ้ยสาวเจ้า เออ อุ้ยสาวคุ้มตะวัน เปิ้นตัดสัญญาณเลยกะ ตัดสัญญาณ โอ้ สมา โอ้โธ่ นะบุญหลับฝันมาก่อนนะ เป็นกำลังใจตุ๊ลุงเด้อ ยินดี อุ้ยสาวคุ้มตะวันสันก๋ำแปงเด้อ ขอสุขภาพ รักษาสุขภาพดีๆ นะ โอ้ สาธุ สาธุ ปิ้นว่าฝายหินเปิ้นฮับสัญญาณอยู่เนาะแม่เนาะ อุ้ยสาวคุ้มตะวันนะ โอ้ อาจ๋ารย์วิศวัตร วรกิจโจ เปิ้นฮับสัญญาณ อา เจริญปอน นมัสการจ้าลุง ยายพร ร่องวัวแดง เดี๋ยวเห็นแล้ว ร่องวัวแดง สันก๋ำแปง เจียงใหม่เนาะ ชัดเจนดีออ ฟัง แล้วคือฝายหินเนาะ เนี่ยฝายหินเนี่ย อ๋อ ฝายหิน เออ ดี ยังเหรอ ยังกำเดียวก็ออก โอ้ อันนั้นมันไฟฟ้าตุ๊ลุงดับดู เออ ไฟฟ้าตุ๊ลุงดับ ปุดโต้ เหือดแตก เหือดแตนนี่ แต่ว่ามันได้จัดได้ก็กั๋วเปิ้นโทรมาน่ะ เจริญปอน นมัสการเจ้าตุ๊ลุง แม่หยังจ๊ะ แม่คำมี มีคำนั่นน่ะ คำมี ฟังอยู่เนาะ เจ้า ลำปาง เจ้า ชัดเจนดีเนาะ ขอบคุณแม่หลายๆ เด้อ ชัดเจนดีเจ้า โอ้ สาธุ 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 อ้าว 0899556506 เออ ไปตางป้อหลวงเหล็กเขาด้วยเนาะ หลวงเหล็กเขาน่ะ ป้ออ้ายสมเพชรเขา ปี้หนานเพชรเขา แล้วก็ลุงบุญเย็นด้วยนะ วิชาเถิน เจริญปอน โอ้ ยายพรมาแถมแล้ว รอบสอง เออ ยินดีเน่อ ยายพร แม่ธีรพันธ์ โมป้อนั่นเจ้าน่ะ เปิ้นตักมาตางไลน์ ขอบคุณนะแม่พันธ์เน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พรเน่อ แม่พร แม่พรน้ำทิพย์เน่อ ดงนิมิตร น้ำทิพย์น้อย บ่ได้โทรหาตุ๊ลุงเมินน่ะ ฟังคืนไหน ฟังคืนห้วยตองช้าง โอ้ ดีเลย ชัดเจนดีเนาะ จ้า จ้า ชัดเจนดี ยินดีหลาย บุญฮักษา เตวดาคุ้ม ตุ๊ลุงเสียงไข้อยู่นะ แม่นๆ อะ ไปวันนี้ก็วันค่ำเนี่ย ไปตุ่นผึ้งอะ ไปหาผมหันมาตาย เป๋นหยัง เป๋นหยัง ได้อยู่ เสียงเงียบไปไหน เข้ามาใหม่เลย เข้ามาใหม่ 0899556506 ผู้ไปงานละ วันตี้ 15 แล้ว แต่ไปวัดห้วยดินจี เจริญปอน ยังไม่เห็นเจ้านะ นั่นนะดูนะบนวังเงิน แม่เทียนนี่เนาะ แม่เทียนจ้ะ บ้านเนาะ แม่เทียนบ้านเนี่ยก่อ ลำปางเนาะ จ้ะ โอ้ แม่ทะเหมือนกั๋นเด้ ปางบุญญาวาสเนาะ จ้ะ อาจ๋ารย์ท่านพระมหาเสาแก้วตอบแทน ยินดีแม่เพียรนักๆ เด้อ จ้ะ ครับ ขอบคุณหลายๆ ขอบคุณหลายๆ อ้าว เข้ามาแถมสาย 0899556550 สายกึ้นเหมือนกั๋นเนาะเด้อ สายกึ้นนู่นนี่เด้อ กึ้นก็คือว่าสายมันแน่น เจริญปอน ไอ้จ๋าจ้า แม่อุ๊ยบ้านห้องฟังอยู่เนอะ อ๋อ แม่ศรี ได้ก๋ำลังใจ๋อยู่มาตลอด โอ้โห หายไปจักวันแต่ เจ็บไข้ได้พยาธิก็ยังให้ก้ามเข้าอู่อะ มันลด เป๋นหยัง ดีมีสุขเนาะ มีวันอยู่เจ้า เจ้า ก๋ำลังใจ๋เด้อ แล้วก็ว่าก็ไปสืบจะต๋าหลวงแล้วนี่ ว่าตุ่นถูก ดีละ ดีละ อ้าว ขอบคุณแม่ศรีพันธ์เด้อ จ้ะ ขี่รถขี่บ่ไหวแล้ว หัวเข่าเจ็บ ป๊าก็ไปทำก๋านไปขี่เนอะ มันตาวนะ มันจะเผลอเนาะ ไม่เอาไป แต่ไปบ้านหดน้ำไม้น้ำพักยังได้ ยินดีหลายๆ แม่อุ๊ยเนอะ โอ้ เข้ามาใหม่ เข้ามาใหม่ แม่ศรีพันธ์นี่อายุ 80 ปลายแล้วเนาะ อ้าว แถมคืน แถมสาย เจริญปอน จ้ะ แม่ อ้าว จ้ะ ศรีลาภรณ์เนาะ จ้ะ พูดเกิน พูดเกิน โอ้ ไฟฟ้าดับบูบ่ะ ผมโทษใจ๋แหมวามอ่ะ จ้ะ ครับ สมบูรณ์แข็งแรง ตกลงอ่ะ อันน้ำหนัก 73 อ่ะ เหลือ 69 อ่ะ โอ้ โตเตียวหมอดิ มันเบาเนื้อเบาตั๋ว บ่ได้ เบา มันเบาตั๋ว จ้ะ จ้ะ จิตใจ๋ปกติเนอะ บ่เป๋นหยังอะนะ จิตใจ๋ปกติ มีฮ้อนมีหนาวหยังอะ กิ๋นยาหมอเนอะ กิ๋นยาดีๆ กิ๋นยาดีๆ ตุ๊ลุง มันเสี้ยงก็เมาแถมเนี่ย ยาหงยาดอยหล่อเนี่ยก็ เอาแถมสาย เจริญปอน ภาษาจ้ะ แม่หยังจ๊ะ โอ้ โอ้ แม่บัวคำก็หายไปหมื่นเด้อ จ้ะ เป๋นหยัง ฮักษาร่างก๋ายสังขารดีๆ เด้อ จ้ะ ต๋ายไปเดี๋ยว ขอเอาเป๋นก๋ำลังใจ๋แม่บัวคำเด้อ นั่นกะ ยังเป๋นหยัง ต๋อนนี้ไปก็ธรรมะเด้อ ธรรมะตึงวันอะ ก็มีแม่น้อยต้าโทกนะ ลำปาง แม่น้อยนี่เสียงเปิ้นป้อยดีนะ เอ้ย จังซอเก่ายะ แม่สุชาดา บุญเกิด บุญบ้านพระบาทปู้นนะ แม่อุ๊ยสาวคุ้มตะวัน สันก๋ำแปง ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ แม่คำมีลำปาง ยายพรรอบสอง ใช่ไหม แล้วก็แม่พรบ้านน้ำดิบน้อยนะ แม่เพียรจากลำปาง แม่ทะ แม่ศรีพันธ์ อุ้ยศรีพันธ์ อุ้ยปุ้นเน่อ เปิ้นอยู่บ้านหงหลวงปู้นนะ 80 ป๋ายละ แล้วก็แม่สุแก้ว ศรีลาพรเนาะ โต้ เปิ้นก็ว่าฟังนะ ปุ๊ดกึ่งปุ๊ดก๋างนิทาน มันไฟดับเนาะ แม่บัวคำ ตาจ้าง เป๋นก๋ำลังใจ๋แม่บัวคำนะ ได้ 15 สายก็ปอดีอะเนาะ ญาติโยมเนาะ เอาเสาร์หน้ามาปะกั๋นแหมเน่อ วันนี้จบเวลาตุ๊ลุงปอดี ก็เดี๋ยวก็ฟังต้านพระมหาเสาแก้วต่อเน่อ วันเสาร์นะ ธรรมะเพื่อชีวีนะ ฟังกั๋นไป เป๋นก๋ำลังใจ๋ โทรมาอย่างเอี้ยเน่อ โทรเป๋นก๋ำลังใจ๋กู้ตุ๊นกู้องค์นะลุงเน่อ ก็มันได้กับก๋ำลังใจ๋เนาะ เปิ้นโทรมา อันนั้นก็ขออยู่ดีมีสุขเน่อ ตุ๊ลุงจังว่าเฮ้ยก่อ สำหรับในค่ำคืนนี้ก็เห็นจะฟืนไฟ ไฟบุหรี่ไม่สูบได้เป็นการดี จุดธูปจุดเทียนบูชาพระบูชาเจ้า หุงข้าวต้มแกงทำเสร็จสรรพ ดับซะให้เรียบร้อยแน่ หลับฝันดีในคืนนี้ ราตรีสวัสดิ์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เออ เป๋น